ও দেখো তোমার নয়া বউ। ও সোনার ভাই। এই বাড়াইলি পরে, বুঝলাম না বিষয়। ই দেখাইলো কিতা আর দিল কিতা? ও, মিলি গেছে। ও বাজি, তুমি কিতা কও মিলি গেছে? আমি তো দেখি আমার বউ বদলি গেছে। অখানউ তো কইরাম। ইতা তো অওয়ার কথা নায় রে। আমরারে তো ঠগার কথা নায়। মাই গো। দূর রে বা, বন্ধ কর রে বা। মন মতো কইন্যা পাই না, মাথা দেখলে রাজি অইন না রে বা। এ রে বাজি, ইগু কটকটা বুড়া নায় রে বা, ইগু কটকটা সিধা। বুঝছো নি, ইগুরে দেখলে আমার যে ডর করে। ওই রে পুত, আমিও দেখলাম তুমার লগে মিলছিল বালা, কিন্তু কিতা না, তুমারে কইরাম না। এ রে, এ কানা আর কমরুদ্দিন, আমার ফুয়ারে তুমরা যে সুন্দর বেটি দেখাইয়া, বুঝছো না নি? কটকটা এগু বসাইছো। অখন আমার ফুয়ার লাখান ইগু সমান অইগেছে। অখন ইগুরে লইয়া ঘর করবো কিলা হে? আমার লগে দুই নম্বরি তুমরা করছো না তারা করছে? আমি বদলিছি না বে, আমি তো কইন্যা। আমার জামাই কে? ও সোনার ভাই। আমি একটা জিনিস বুঝলাম না গো দাদা, তোমার পিছে কেনে লুকাইলো? হেই বেটি, এই, দাদা লাগে না, হউর লাগে, আব্বা ডাকো। আব্বা নি গো মাই, গো মাই, আব্বা দেখতাম পারতাম না রে। অইছে গো মাই, আয়, ঘরো আয়, ঘরো আয়। কি, আমার জামাই আইতো না গো? বুঝলাম না রে, আমি কুনটা ধরলাম? এক হিসাবে ঠিক আছে, মিলছে, কিন্তু ইলা কিলা চলবো তে? ও বাজি, কিতা মিলতো আলুর বুয়া? দেখাইলো এগু আর দেহে দেখি আরেগু। এ রে, ইনো দেখছে লাল টুকটুকা। ইগু দিয়া আমার অইতো না রে, ও বাজি। আমারে বদলাইয়া দিলাইছে। ইস রে, অখান আমি চিন্তা করলাম, অখান আমি চিন্তা করলাম, কিতা করলো? না, কিন্তু একটা এ রে, উঠো, উঠো আগালালের বুয়া, তুমি যাও। এরে, হুনো না, ফুয়ারে তো বিয়া শাদি দিলাইলাম, ঘরো বউও আনি দিলাম। আম্মা আব্বারে বাক্কা দিনর মাঝে দেখি না, আমি গিয়া একবারটা তারারে দেখি আই। খামোশ! ই কথা আর কইস না, ই কথা আর কইস না, লালচ বাড়ি গেছে না নি? ফুয়ারে বিয়া করাইতে তোর লালচ বাড়ি গেছে। আমি তোর বেটির সবতা দিরাম, যেতা লাগে সবতা আনিয়া দিরাম। তুই যাইতে বাপর বাড়ি, চাইছি কথা কইবে, বাপর বাড়ি যাও বাবা নাই। ফুয়ারে বিয়া করাইছি, আগে দেখি পরিস্থিতি কিতা। হি? তোর অখন কাম বাড়ি গেছে, তুই যাইতে বাপর বাড়ি। ইনো লালচ বাড়াবাড়ির কিতা? মানুষ কিতা বাপর বাড়ি যায় না নি? দুই দিন বাদে যে ফুয়ার বউয়ে কইবো, "আব্বা বাপর বাড়ি যাইতাম", হি সময় তো ঠিকউ দিবায়। আমার বাড়িত যে বেটি আইবা, বুঝছো না নি? অউ বাড়িত থাকবা। ই বাপর বাড়ি, টাপর বাড়ি, ইতা কুনতার বেইল নাই। ইখানো যাইতে পারতা নায়, ইখানো নিষিদ্ধ করা। যাইতে অইলে একবারে যা। হবায় দেখো, জেং মারিয়া যে মুখখানতা হবায় দিল। এরে, মুখখানতা দেখাবে হবায়দি। হবায়দি মুখখান ঘুরাস না কেনে, মুখখান দেখি, দেখাবে মুখখান। ও দেখো তোমার নয়া বউ। ও সোনার ভাই। ও কাঁদিস না, কাঁদিস না, কাঁদিস না, কাঁদিস না, ও তুই আমায় করতে নেই। দেখলাম লাল টুকটুকা, আর অখন দেখি কালা চিকচিকা, আমার বউ চাইলিছে। কিতা কইলে আমি কালা? তুই কালা, তোর বাবা কালা, তোর তো গুত্তি গুত্তি কালা, ওকে কাবিন না, কাবিন না, কাবিন না, কাবিন না, তু। এই, কালা বুড়ি, তুই লাল টুকটুকা আছে বলছি, দেখ না। আমি বদলিছি না বে, আমি তো কইন্যা। দূর, কালা বুড়ি, আমি তো দেখলাম তুই কইন্যা। আমি তো তোরে দেখছি না, আমি দেখছি লাল টুকটুকা কইন্যা, আর তুই তো অইলে কালা চিকচিকা। ও বাজি, আমার কইন্যা বদলি গেছে। ও কাবিন না, কাবিন না, তুমি কই রে? যাইও না গো। দূর, কালা বুড়ি, যা। গেল কি দেখি? ও জামাই, জামাই গো। অত, অখন সুন্দর লাগে রে। আমি খুব বয়সী বেটি বিয়া করছি, আমার সামনে আসতো, মাততো, চাইতো, আমারে খালি দেখতো। ওই, ওই, তুমারে খালি দেখতো, আমারে খালি দেখতো। বাজি, বাজি রে, ও ঘটনা ঘটি গেছে, আমার বউ বদলি গেছে। হ্যাঁ? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, ই কে গো বে? আমি বউ বাবু। কে কাপিনে কাপিনে ইলা তাকনে রে? টি, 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 ও তো বাদ কেনে? এই বাড়াইলি পরে, বুঝলাম না বিষয়। ই দেখাইলো কিতা আর দিল কিতা? ও, মিলি গেছে। ও বাজি, তুমি কিতা কও মিলি গেছে? আমি তো দেখি আমার বউ বদলি গেছে। অখানউ তো কইরাম। ইতা তো অওয়ার কথা নায় রে। আমরারে তো ঠগার কথা নায়। মাই গো। এ রে, তুমি তানি তো কিতা মাতো? বিয়া করাইয়া আনলে বালা আফতা, অখন কইরায় বউ বদলি গেছে। তুমরা কিতা আগে দেখিয়া আনছো না? ওই গো, আব্বা দেখছে, দেখছে, কইন্যা দেখছে গো। হে বেটি, আফা না, আম্মা। তুই জোয়ান বেটি আম্মা নি। ওই, ওই, তোর আম্মা আর তোর আম্মা অইবো কিল্লা? কিতা বেটা, কিতা দেখলাম আর আনলাম কিতা? ওই বা, দেখবার সময় তো দেখলাম লাল টুকটুকা, অখন দেখি কালা কিচকিচা। কিতা কইলে কালা? আমি কালা নায় বে, কাবিন্নি, কাবিন্নি, তুই কালা, তোর বাপ কালা, তোর হাতন মা কালা। খালি, খালি কুনানো। তুই কাবিন্নি, কাবিন্নি চাইস না। ফু, ইয়াল্লা, এরে, ই কিতা আনলায়? আমিও কইরাম কিতা আনলাম, রায়বারে করলো না তার বাপর বাড়িত করলো, কে ঘটনাটা ঘটাইলো? ও বাজি, আমার মনে অয় জানো নি, রায়বারে করছে বা। তারার বাড়ির মানুষ যে বালা। বালাতে কিতা বুঝতা? ইগু বালা কিলাতে? ওই যে কিতা করে, কিতা করে? ও কাফিন্নি, কাফিন্নি অকল, তুমরা আমারে গালাগালি কররায় কেনে? আমি ইতা জিনিস বুঝলাম না, অত গালাগালি কেনে? ওইটা গালাগালি বাদ দিয়া নানি, তুমরা আমার বাড়িত আমারে দেও। আমার জামাই কে? ও সোনার ভাই। আমি একটা জিনিস বুঝলাম না গো দাদা, তুমার পিছে কেনে লুকাইলো? হেই বেটি, এই, দাদা লাগে না, হউর লাগে, আব্বা ডাকো। আব্বা নি গো মাই, গো মাই, আব্বা দেখতাম পারতাম না রে। ওইসে গো মাই, আয়, ঘরো আয়, ঘরো আয়। কিতা, আমার জামাই আইতো না গো? বুঝলাম না রে, আমি কুনটা ধরলাম? এক হিসাবে ঠিক আছে, মিলছে, কিন্তু ইলা কিলা চলবো তে? ও জি, কিতা মিলতো আলোর বুয়া? দেখাইলো এগু আর দেয় দেখি আরেগু। এর ইনো যে লাল টুকটুকা। ইগু দিয়া আমার অইতো না রে, ও জি। আমারে বদলাইয়া দিলাইছে। ইস রে, অখান আমি চিন্তা করলাম, অখান আমি চিন্তা করলাম, কিতা করলো? না, কিন্তু একটা এরে, উঠো, উঠো আগালালোর বুয়া, তুমি যাও, তুমি যাও, তুমি যাও, ঘুরে বিরোধ দিয়া হগুর লই যাও, আচ্ছা রে, যাও। যা, আচ্ছা রে, ঘরো যা, ঘরো যা, ঘরো যা, না, না, আমি ঘরো না যাই, যাও, আচ্ছা, তুই ঘরো যা, তুই রুমো যা, ও রুমো যা, যা, যা। তুমি আইও। আইরাম, আইরাম, যা। যাও, যাও, যাও রে বাবা। ওই যা। ইটা আমারে কুদায়। না, না, কুদাইতো না, যা, আমি একটা চিন্তা করি, যা রে, ঘরো যা। ইয়া আল্লাহ, ইয়া আল্লাহ, আমারে কুনটার মাঝে ফালাইলায়? দুইওটা মিলছে, কিন্তু এই দুইওটা তো চলতে পারতো নায়। আমি একটা জিনিস বুঝলাম না, দেখাইলো যে সুন্দর ফুড়ি আর দিলো কালা এগু, ইনো মনে অয় কুন্তা আছে। হে, রায়বারে করলো না তাইর বনি জামাইয়ে করলো, কুনটায় করলো? না, না, ইনো একটা চালাকি তে বুরু মিয়ার লগে করিলিছইন। বুরু মিয়ার লগে চালাকি চলতো না, চলতো না, বুরু মিয়া হারিলিবা ধরিয়া। অখন আমি দেখতাম কিতা করতাম রে। বিষয়টা তো বুঝলাম, আসমানর ও কান্দা বায়ও মেঘলা, ও কান্দা বায়ও মেঘলা। কই বিয়া বাড়ি বিয়াখান অইছে, ঢুল ঢপকি বাজতো, নাচন কুদন অইতো। আমি তো খুশি, তুমরা এনে খুশি অইতায় পারো না। ওই দেখো, আসলাম আমি। মাই গো মাই, দেখরায় নি, তাইন কি বেল খাসি দিরায়। আমরা আছি আমরার জ্বালা। ওই রে বাবা, ফুড়ি গুতারে বিয়া দিয়া বড় চিন্তাত আছি। ফুড়িয়ে নি কুনুবায় বেড়াছেড়া লাগায় শালো। ও একটা কথা কইলা নি আব্বা, হে? ও একটা কথা কইলা নি? হারা জীবন ধরি আমরা কিতা হুনি আইছি? হুনি আইছি, বিয়ার দিন কুনু ধরনর গন্ডগোল যুদি না ঘটে, তে ভবিষ্যতে গন্ডগোলর কুনু লিম পাওয়া যায় না। আমার মনে অয় কিতা, আমরার ইনো বিয়ার দিন যেহেতু কিচ্ছু ঘটছে না, ভবিষ্যতেও কিচ্ছু ঘটতো নায়। আর আমার গেছে লাগছে কিতা, দামান মডেল আর কইন্যা মডেল এক তো, মডেলে মডেলে মিল আছে। দেখরায় নি, তাইন কি আগ্গন রই গেছইন। অইছে রে বাবা, অত আগ গনিও না। আমি বুঝবায় আর আগেদি কত বিপদ আছে। মোটেও না। ইলা ডরালুক অইলে তো অইতো নায়। নিজে যেলা ডরালুক, এনরে বানাইছইন অলা ডরালুক। অখন আপনারার লগে থাকতে থাকতে তো আমিও ডরালুক অইযিমু। হেষে রাজহাঁস দেখলে উঠিয়া দিমু দৌড়। ই আইছইন রে আমার বীর পুরুষ। আমারে আর আব্বারে ই বিয়ার বেজালটার মাঝে ফালাইয়া আমরারেও ফেকুরা করলায় তুমি। না, ইখান তো কইবায়। ইখান তো কইবায়, কারণ অখন নু গাং বার অইগেছোগি। আচ্ছা, বইনগুরে চালাইলায় নি কিলান? কত কষ্ট করি আমি ইখান পার করছি। অখন তো তুমরার চিল্লাচিল্লিয়ে লাগের হনো কুনু বেজাল অইযিবুগি। ও বেটা, তুই কিতা মনো কর? কুনু বিপদে আপদে পাইবো নি? ও কইলা কিতা আব্বা? অত সুন্দর করি বিয়ার অনুষ্ঠানটা শেষ করলাম, হে? বিপদ আপদর কুনু লক্ষণ নাই। আর আমি যখন ইখানো ইনভলভ আছলাম, বিপদ আপদর কিচ্ছু নাই, কিচ্ছু মনো করিও না, চিন্তা করিও না। আচ্ছা রে বাবা। আচ্ছা, অনুষ্ঠান পাতি তো শেষ অইছে, আমি তো যাইমুগি, এরা তো থাকার লাগিও আইছি না, না কিতা? তে খাইছিও তো কিছু, আরো তুরা খাইয়া দে, ঘরো রোস্ট রইছে না? আও চাই। দেখি ছাড়ো চাই, ঘরো থওয়া আছে, খাও গিয়া তুমি তুমার। না, ইখান ঠিক আছে, তুকাইয়া আমি বার করতাম পারমু, তুকাইয়া বার করা কুনু ব্যাপার না। ও বেটি, কুনু বিপদ আপদে নি পায়? আমিও তো অখান চিন্তা কররাম রে বাবা, হিনো নি কুনতা বেজালো। আল্লাহ। ওরে বাজি, দেখলাম লাল টুকটুকা কইন্যা, আর অখন দিল আমারে কালা ঝিকঝিকা কইন্যা। আমার মনো অয় রে বাজি, ও রায়বারে কিতা বেড়াছেড়া করিছে রে বাজি। আচ্ছা রে বাজি, যাইরাম তো রায়বারর গেছে। ও জামাই, তুমি কই যাও? আমারে লইয়া যাও গো। যাইবো, যাইবো গো মাই, যাইবো, তোরে লইয়াও যাইবো। ও আব্বা, তুমি আমারে মাই মাই ডাকিও না। আব্বা না বে, বেটার ফুড়ি আম্মা। ও আচ্ছা, আম্মাও বালা লাগো না, ইতা ও খালি পেটাপেটি করো কিতার লাগি, হুনো। তান দেখো আমারে লগে নিতা, ও জামাই, তোমার লগে আমি যাইতাম গো। এই আগালালোর ফুড়ি, কালা চিকচিকা, তোরে কিওর লগে নিতাম গো? আমি যে ও লাল টুকটুকা করে আনাত। ও আজি, মাতো যে কুনতা মাতো। এ মায়ারুন, লইয়া যা, ঘরো লইয়া যাবে, ঘরো লইয়া যা। আমরা যাইরাম আরেক জাগার মাঝে। ওই, ওই, যাও তুমি তাইন। ও মাই, সোনা মাই, ঘরো আইও, তাইন তাইন এক কামো যাইরা, আইবা আবার। আমি তারার লগে গেলে কিতা সমস্যা গো? আমি তো বুঝলাম না, ইলা তো কথা আছিল না। জামাইর লগে বউ যাইন না বারাইয়া, বুঝছো না নি? তোমার জামাইর লগে তুমি যাও না নি? না, না। তোমার জামাই কই? আল্লাহ, ব্যাপারটা শুনলে কে বুঝাইতো আমার জামাই? ও, তোমার আব্বা, ওর আব্বা। আইবা, আইবা। ও, এখন বুঝছি, তুমি আমার হউর দাদা, আর এইন অইলা কিতা আমার জামাই, না নি গো? দূর বেবাট্টার ফুড়ি। এই, আমারে টানিয়া লইয়া যা, ঘরো লইয়া যা। যাও, ঘরো লইয়া যা। আচ্ছা, তাই, তাই, তাই না গো, আও, আও। তুমি আও, আও, আও। আল্লাহ। আও। দেখো ভাই, পাগল বাবা, পাগল। পাগল নায় রে, পাগল নায়। কে ঠকলো আমরারে? ও রাইবারে, রাইবারে। আয়, আমার এরা ভালা মানুষ। ওবা পেশার খালি। হ্যাঁ। তোমার তো বয়স কম অইছে, অনেক বয়স। তোমার মাথার চুল সব পড়ি গেছে, বিয়া শাদি করো। তুমি বিয়া শাদি করলে নায় মনো করো, আমি আব্বারে বুঝাইয়া কইতাম পারমু যে আমিও বিয়া করতাম, পেশার খালিকে বিয়া করছে। এখন তোমারে দেখাইয়া আব্বায় আমারে তো বিয়া করার দিরা না। দূর রে বা, বন্ধ কর রে বা। মন মতো কইন্যা পাই না, মাথা দেখলে রাজি অইন না রে বা। কইন্যা রাজি অইবা, তাইন অইন না, তান চৌদ্দ গুষ্টি অইবা। কইন্যা চাইতে অইলে কার গেছে যাওয়া লাগে? রায়বারর গেছে। রায়বারর গেছে। তে চলো, আমরা কমরুদ্দিন চাচার বাড়িত যাই। আট। ওই চলো, বিসমিল্লাহির রহমানির রহিম। না, আমি কইছিলাম কিতা আব্বা, এই যে কয়টা দিন থাকলাম, এটা মায়াত পড়ি গেছি কি, যাইতাম মনে চার না, কিন্তু বাড়িত যাওয়া লাগে, কাম কাজ আছে না নি? তখন কই কিতা, এই দোয়া করুন যেন আমার লাগি, যাই গিয়া আমরা, আইমু নে একসময়। ও বেটা, আমিও সামনে বাজারো যাইমু, তুমরার লগে আইওই। ই খামোখা কিতার লাগি রে বা আব্বা, গরমর মাঝে বারইয়া যাইতা কও চাইন? ঘরো থাকো। না বেটি, ঘরো থাকতে ভালা লাগে না। তুমরারে আগুয়াই দিয়া বাজারখানো কত সময় ঘুরিয়া ঘুরিয়া আইলাম। আটো। ইয়ে, তাই ঠিক কথাউ কইছিল, ঘরো থাকইন না কেনে? না রে বা, আটো। আমার ভালা লাগে না। আমরা যাইতাম পারমু। না রে বা, আগুয়াই দে, আমি আরো বাজারো কাম আছে। আচ্ছা, তে আইউক্কা তে। তে আর আইউক্কা তে। না, কইছিলাম কিতা, একটা মায়া লাগি গেছে, মায়াত পড়ি গেছি, বুঝছো নি? ওরে, ও কমর, কমরুদ্দিন, বার অইবে নি বে? সকাল বারো, বউততা যেমন বেইল অই যার। হায় রে কিঞ্জিরর বাইচ্চা, বার অই যা রে ভাই, বার অই যা। এই গাড়ির ভাই, এই গুন্ডে তুমরা, এই, মানুষ দেখো না এই চউখে। হো ভাই, দেখো বা, তুমি কিতা চউখে দেখরায় নি? হো ভাই, দেখো বা, নিজর নয়নে না দেখলে কিতা অইবো? ভিতরর যে একটা নয়ন আছে, এগুলো আমি দেখিলছি তুমরারে। তে আমরা কে কও চাই? হ্যাঁ? দুই পুরুষ। আর এগু বেড়ার খালি। দেখরায় নি বা। বেটা চউখে না দেখলে কিতা অইবো? আন্দাজ করে কইতে পারলো। তুমি বেড়ার খালি, আমি পুরুষ। এই, আমরা যে কামর দায় আইছি, ডাক দেছ না নে কমরুদ্দিন চাচারে। তোমার লগে মাতিয়া কুনু লাভ অইতো না। কমরুদ্দিন চাচা হাজির। ও কমর। ও কমরুদ্দিন চা। কমর দে। কিগু বে, গরুর লাখান চিল্লার? এই, ও, উস্তাদ নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, কিতা অইছে? যাইতাম আছলাম উস্তাদরে লইয়া বার অইয়া। হে, তুমরা তো আইয়া কুশাত লাগাই দিলায়। আচ্ছা, যাই হউক, কও চাইন কিতা? ইনো কুশাইতর কিতা? আমরা তুমার কাস্টমার। আইছি আমরা এক দরকারে। অউ যে দেখরায়, অউ চান্দির লাগি এখান কইন্যা দেখা যায় না নি? অউ চান্দির লাগি আমার কপালো কইন্যা জুটের না। ই 32 দাঁতরে 42 দাঁত বানাইয়া যে এরাই রে, এই, তোর বিয়ার লগে তার চান্দির কি সম্পর্ক, হ্যাঁ? হুনো মে, এর দায় কই দাঁতো কিতা লাগে? তার চান্দির লগে বুঝছো নি, তার বিয়ার সম্পর্ক আছে, কারণ হে অইলো বড়। তার বিয়ার কথা কইলে তার বাপে উঠিয়া কয়, "এই, তুমরা দুগু একলগে চলো, পেশার খালিক অত বড় বিয়া করছে না, আর তোরে করাইলতাম নি বিয়া।" ও নৌ বেশ, এ না কিতা রে? দেখছত নি, উস্তাদর জ্ঞান আছে। এর লাগি তো আমি কই, উস্তাদর দাঁতো কিতা লাগে, হ্যাঁ? আচ্ছা, যাই হউক, আমরা বারইয়া যাইরাম। উস্তাদ, ব্যবস্থা তো একটা করা লাগবো তারার লাগি। ইতা আশা দিয়া কুনু লাভ নাই। ইতা আশা গেলবারও দিছলায়, দিয়া কুন্তা করতায় পারছো নি? অখন সঠিক করি কও, কইন্যা এগু মিলাইয়া দিবায়, না অইন্য বায়দি রায়বার ধরতাম? চাইরাম না কি গাউর রায়বার থইয়া বারাখানো আত দিতাম। ও বা চাচা, চাইছলাম না অইন্য কুনু রায়বার ধরতাম, তুমারে দি যুদি চলে না, তো অইন্যজন ধরমু। তুমরা বড় মনর মাঝে কষ্ট দিলাইলায়, হ্যাঁ? আমারে থইয়া তুমরা বারে গাঁওর রায়ভার ধরতায়, ইটা তো ঠিক কথা নায়। আমার গাঁওর ফুয়াইন্তরে তো আমিউ বিয়া দিতাম, হ্যাঁ? অউ দেখিস গিয়া, বুরু মিয়ার ফুয়া যে মখতসর, সিধা অইলে কিতা অইবো, কিলা লাল টুকটুকে এক বউ দিছি, বুঝছস নি? আচ্ছা, আমরা যাইরাম বারইয়া, ব্যবস্থা একটা অইবো নে। অত টেনশন করিও না বে, যেলা চাইবে হলো মিলাই দিমু নে, টেনশন করিও না। না, না, টেনশন করতাম কেনে? যুদি আপনে পরে মিলাইয়া দেইন না, তে তো টেনশন করা লাগবো। আপনে যে কইরা লাল টুকটুকা না কালা দিলা, ইখান তো আমরা দেখছি না। নিজর চউখে দেখিয়া তেউ না বিশ্বাস করতাম যে লাল টুকটুকা দিছইন। অখন ইতা মাত বাদ দিয়া আমরার লাগি, আমার ভাইসাবর লাগি এখানতা দেখো বাদে আমার এই বেটা, কপাল খুলবা। এই বেটা, আমার কথা হুনো বে। লাইফে জীবনে পয়লা প্রথম ফার্স্ট। কমর কই বে তুই? ও না, আছি উস্তাদ। ও তারার বিয়া অইতো ফার্স্ট। হ্যাঁ, হ্যাঁ, ঠিকউ কইছইন উস্তাদ। অনে যাও, আমরা যাইতাম আর অমুকা বাড়ি, না কিতা কইরে কমর? অয়। তে যাই কি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। টেনশন করিও না, টেনশন করিও না। আইও। এই, কুনানো যাইতে? ও তো লাগা বাড়িত ভাই, লাগা বাড়িত। ও না, একটা বিয়ার মাত অয়। আচ্ছা, যাও। দেখলায় নি তারার হালত? দেখাইলো কিতা আর আমারে দিলো কিতা? এরে, আমার হউর বাড়ি এরা ভালা আছে, বুঝছো নি? ইতা বেড়াছেড়া মনে অয় রাগারে করছে। না রে বা, তোর হউর বাড়ির ইতা আইজ একদিন গেলোগি মাঝখানো। এখনো পর্যন্ত একটা খবর নিল না। আমার গেছে লাগের তোর হউর বাড়ির ওতার গেছে ঝামেলা আছে, রায়বারের গেছে কুনু ঝামেলা নাই। না বা, আমার হউর ভালা মানুষ। আমি রো আছি, ইগুরে লইয়া ঘর করতাম না কইলাম। বুঝছি তো বেটা। হ্যাঁ? এই, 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 খবর দিল ভাই, ভাই, খানা লিও ভাই, আয়। খানা লিও ভাই, ইবে যাইস না। ও ভাই, আয়। অয়, অয়, তুই কওয়া লাগতো না, আমি তো সবতাউ দেখি। বুরু মিয়ার। ও হোসেন, ও আঙ্গুল। হ্যাঁ? ও আঙ্গুল। কেনে, নয়টা? আর দূর খানার ঘরে খানা। এক আতর মাঝে নয় আঙ্গুল থাকে কিলা? এক আতো তো পাঁচ আঙ্গুল থাকে। ও জি, দেখাইলা এনে চাইর আঙ্গুল। আর দূর বেটা, এক আতো আঙ্গুল থাকে, পাঁচ আঙ্গুল থাকে। দেখ খানার ঘরে খানা, ও সবতা দেখে রে। এক আতো আবার, এরা অইলো দেখি আঙ্গুলে ঘুরে ওলা করলো। দূর ওরা চাইর আঙ্গুল। আচ্ছা, তুমি তাইন বাপ পুতে আঙ্গুল গনাগনি করো, আমরা একটা কাম আছে, আমরা যাইগি। উস্তাদ, চলো। এই বুরু মিয়া, হুন, তোরে কই দিলাম অউ। ও ভাই আমি, ও ভাই দি, ও ভাই দি। ও ভাই দি, উস্তাদ। উল্টা পাল্টা কুন্তা করিস না, না করলাম। আমরা এখন একটা কামো যাইরাম। উস্তাদ, ও ভাই, আপনি আরে উবা। এই বুরু, তোর বাস গোরা, বাস দি আটকারে আমি দেখলাম। দূর খানার ঘরে খানা, ছাত্তি দি আটকাইছি। বাস পাইতে কই? বাস তো এখনো তুমরারে দিছি না, একটু পরে দিতাম। এই, তুই আমার ফুয়ারে বুড়া বেটি এগু বিয়া করাইলে তুমরা দুইওগে। এ কানা বুঝলাম চউখে দেখে না, তুই তো চউখে দেখোস। তুই চউখে দেখে বুড়া বেটি এগু দিলে কিলা আমার ফুয়ারে? তুমি তাইন দেখিয়া কইন্যা, কইলা লাল টকটকা সুন্দর। এখন একদিন বাদে গি খটখটা অসুন্দর অইলো কই থাকিয়া? কিতা কয় উস্তাদ? এরে বাজি, ইগু খটখটা বুড়া নায় রে ভাই, ইগু খটখটা সিধা। বুঝছো নি, ইগুরে দেখলে আমার যে ডর করে। ওই রে পুত, আমিও দেখলাম তুমার লগে মিলছিল বালা, কিন্তু কিতা না, তুমারে কইরাম না। এ রে, এ খানা, আর কমরুদ্দিন, আমার ফুয়ারে তুমরা যে সুন্দর বেটি দেখাইয়া, বুঝছো না নি? খটখটা এগু বসাইছো। অখন আমার ফুয়ার লাখান ইগু সমান অইগেছে। অখন ইগুরে লইয়া ঘর করবো কিলা হে? এ, আমার লগে দুই নম্বরি তুমরা করছো না তারা করছে? এই কমরুদ্দিন। ও উস্তাদ, আমিও বাজি। ওর লাইফে জীবনে পয়লা প্রথম ফার্স্ট আমরা ইলা ভুল মনে করছি, ইলা তো জীবনে অইছে না বে। তুই কিলা কিতা করলে, হ্যাঁ? না বা উস্তাদ, এরে হুনো, আমি তো দেখলাম ঠিকউ, তারাও তো দেখছে ঠিকউ। কেন তারার হউর বাড়ির কুনুগুনি জড়িত? এরে, আতর আলী, আতর আলী মনে কুন্তা করছে উস্তাদ। আতর আলী? আয়। ফুড়িগুতা তো সুন্দর আছে, আমি দেখলাম। ও জি, হুনলায় নি? আগালালর ফুয়া কানার কানায় কয় কিতা, বেটায় বলে দেখছে, বেটা কানা বেটায় যাবো কিলা? এর ও কমরুদ্দিন চা, ও কামান তুমি কিলা করলায় রে, আমারে কও চাইন। ও উস্তাদ, ই তো দেখলাম, তারা আমরারে দুষিলার। আচ্ছা, বুঝলাম না, আমরার মাধ্যমে অইলো নি না অন্য কুনু মাধ্যমে অইলো, ভুলটা কার? আচ্ছা, কও চাইন, কইন্যার গঠন গাঠন কিলা? ধুর বেটা বে, আমি কইরাম, কইন্যার গঠন গাঠন বুঝছইন নি? কইন্যার গঠন গাঠন অইলো লাল টকটকা সুন্দরী, নাক লাম্বা, ও উস্তাদ, তুমি এরপরে কানা, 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 তুমি দেখছো না তো। এরে, কও চাই আসলে, তুমি তাইন কও, গঠন গাঠন কিলা? এ কমরুদ্দিন, ফেসাফেসি করিস না, ফেসাফেসি করিস না, তুই ফেসাফেসি কররে, আমার লগে ফেসাফেসি কররে, লাভ অইতো নায়। ওই, হনো যাইগি, হনো যাইগি, গিয়া আগে খবর লই, তার দামান্দে করলো নি না তুমরা করলায়, যেউ করো না কেনে রে, আত বড়া নিলিমু। আমার ফুয়া ইগুরে লইয়া সংসার করবো কিলা? কুনু লাখান করতো পারতো নায়। এরলাগি তো কই, একদিন গেলোগি, এখনো পর্যন্ত তারা খবর আনতো নিল না। আমার কাছে সন্দেহ লাগে তুমরা জড়িত আছো। কানার ঘরো কানা। এ রে বাজি, তুমি যেতাউ করো, আমার এক কথা রেবো। অগু বদলাইয়া কইন্যা অগু আনবায়। অগু কিন্তু কইন্যা সুন্দর, অগু দেখি আমার পছন্দ লাগছে। আমার কইন্যা বদলিল কিলা? ও ভাই, দেখো, দাড়ির ফুয়ায় কিতা কয়? এই দাড়ির ফুয়া, হুন, আমার জীবনে দেখছি না কইন্যা বদলা বদলি হয়। আজকে চউখ থাকতেও চউখ নাই, এই পর্যন্ত 50-60 হাজার বিয়া করাইয়া আরছি আমি। হ্যাঁ? এই কানার ঘরর কানা, ও ভাই চা, ও ভাই দি ভাই নাই, ও ভাই আমরা, ওই দেখ, ওই দেখ। এরে, ইতা বুঝি বুঝি না, আমার লগে চলো, আমার লগে চলো। ও উস্তাদ, তুমি অগুতার সমাধান করো, আমি অন্য বাড়ি থাকি আই। ধুর বেটা, উবা, সমাধান আমি কিয়া করমু? অইছে। অউ না উস্তাদরে, উস্তাদে তুমার তানরে বুঝাইয়া দিবা হকলতা। আমি যাইগি, আমার কাম আছে। ও ভাই, হুনো ভাই, আয়। তোর কানা ইগুরে বইয়া নি আমরা কিতা করতাম? তোর কানা ইগুরে তুই সম, আর আগুয়া, ভাই, দিও ভাই আগুয়া। এই কমর, বেয়াদবি করস কেনে? অতদিনে বুঝলাম তুই নেমকহারাম। না বা উস্তাদ, এই বুরু, আয়, আয়। ও ভাই, ও ভাই দি, আমি ও ভাই দি, ও ভাই। আমার বাজি ও ভাই, আর ওটা দেখা ও ভাই। দেখো রে, একটা আওয়াজ দেখো ভাই। জামা। জি। আমি কই কিতা, একবার তা ফুড়ি কুত্তারে দেখিয়াই না। ও কিতা কও? ও কিতা কও? অখন যাইবা, অখন যাওয়ার তো কুনু দরকার নাই। কুন বেজাল লাগি যাইবো গিয়া সে? এরে, আব্বা যখন যাইতাছে রে, তে আব্বা গিয়া দেখিয়া আউক্কা না কেনে। তুমি বাধা দিরায় কেনে? বেশি বুঝাত যাইও না, বুঝাত যাইও না, বুঝাত যাইও না। এখন রেড সিগন্যাল চলের, আর রায়বার অকল তো আমরার আতো নাই। গ্রিন সিগন্যাল অইলে আমি গ্রিন সিগন্যাল দিমু, তখন আব্বা যাইবা। আল্লায় জানইন, আমি তো চিন্তা কররাম তুমার উপরে নি রেড সিগন্যাল আইবো, আর তুমার উপরে আইলে তো আমার উপরেও আইবো, আমিও তো আসামি। হায় রে হায়, হায় রে হায়, ই বিলাইর কইলজা লইয়া আটলে অইবো নি? ও আব্বা, তাইরে একটু বুঝাউক্কা, অলা একটু বানাউক্কা, বাঘর কইলজা লইয়া আটতো, হুম করিয়া হুঙ্কার দিতো। অইছে রে বাবা, আটো। ও না, ঠিক আছে, আটো। এ? ও জি, আমার কইন্যায় দেখি আটে। এই কানার কানা, কইন্যা তো তোর বাড়িত, কইন্যা ইনো আটতো কিতা রে? হউ ন, কানায় কয় আমারে কানা, আগালালর ফুয়া। আমার নিজর চউখে দেখলাম কইন্যা আটি আই আমার সামনে খাড়াইলো। ওই, ওই, এ রে রে অলি, আমার গেছে তো লাগে, ওই, ওই, লাগতো কিতা? ও ফুড়ি, ও ফুড়ি তো দেখাইছলে। ওই বাবাজি, ও কইন্যা বাবা। অগু দেখাইয়া তুই হগু গছাইছস, তোর দামান আর তুই চিটারি করছস আমার লগে। অখন তো পুরা ধরা খাইছস, এ কানার ঘরর কানা। তুই তো চউখে দেখস না, কুনগু দিয়া কুনগু দিছে। হই দে হগু লইয়া যার গি হগু দিছে আমারে। Hold, hold. ইগু আমার বউ, আমার বউরে দিলাইমু না কিতা? এই, কিতা রে বুরু? তুই তো ন্যায় নীতির মানুষ, হ্যাঁ? তুই দেখি অখন আরক বেটার বউ নিতে কি যাস? ইতা কিতা মানুষ? এই কমর, ইতা কিতা বেশ লাগাইছস? দূর উস্তাদ জি, আমিও নউম। ই তো ঠিকউ কইরায়। ও অইলো অলি মিয়ার দামান, আর ও অইলো ফুড়ি তার। ইখান আমি বুঝলাম, দামান আর ফুড়ি। আমি অখন শিওর অইগেলাম, ও ফুড়ি দেখাইয়া হগু গছাইছে। কিতা রে অলি মিয়া? কিতা? তুই বেটা বয়স্ক মানুষ, আমার লাখান, বুঝছত নি? বেইমানি করার একটা সীমা থাকা দরকার। কি জাতর বেইমানি করলে, অখন তুই কুনতা মাতছ না, বুবা অইগেছে। আমি আগেও কইছলাম রে বা, দামানরে আর রায়বাররে, ঘটনা একটা ঘটবো, ঠিকউ ঘটলো। আমার আর ফুড়ির কুনু দোষ নাই রে বা, ইতা তারার অকল দোষ। ও আব্বা, অউ একটা কথা কইলা নি, যতবার আপনার বাড়িত আইছি, আপনে আমার গেছে কইছইন বড়জনরে কিলা চালাইতা, কিলা চালাইতা, কিলা দিতা, কিলা পার করতা। অউ না আপনার দরদি অইয়া, বড়জনর দরদি অইয়া কুনু মতে গাংখান পার করাইয়া দিছলাম। হ্যাঁ, অখন গাং পার করানি কিতা আমার দোষ অইছে নি? হ্যাঁ, আমি তো মডেল দুইওজনরে সমান সমান দেখিয়াউ দিছলাম। এর দায় তো কই, কিতা রে কমর? হ্যাঁ, আমার 50 বছরর অভিজ্ঞতারে তুই ধুলাসাৎ করি ফালাই দিলে, হ্যাঁ? ওবা উস্তাদ, ইনো আমার কুনতা দোষ নাই বা। আতর আলী মানে বেটার দামান যে আমারে লুভো ফালাই দিছে। তুই অমুকানে? ওই, ওই, ও ভাই। আমার কইন্যা আটি আটি আইছে, বুঝছো নি? ও কইন্যা আমার লাগা, আমি কুনতা বুঝি না। আচ্ছা রে হুতুবা, ধরছি যখন কানারে আর কমরুদ্দিনরে আর তারারে, তে ছাড়তাম নায়। এক কাম করো, আও আমার লগে। কই? আমার বাড়িত। কেনে? আমার বাড়িত যাও, বাদে দেখা যাইবো কিতা অয় না অয়। আগে বাপে বুঝলাম, তুমি মাতিও না। আও। এ কানার ঘরর কানা। ওই, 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 আও, আও। এই, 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 আও। খবরদার। আর দিলে ডাকাতি করি। খবরদার কইলাম। পারে না। নাউজুবিল্লাহ, বেটা আনবে। আর ও বেটার বউরে টানাটানি করো কেনে? কিতা রে কমর, কিতা লাগাইছো? ও কানার ঘরর কানা, টানরাম না। ও ভাই আটো, ও ভাই আটো। এই, ও বা। আও, আমার লগে উস্তাদ, আমি যাইতাম নি? আও। আইও, আইও, আইও। ওরে, আইও তো বা। আমি আছি, আইও। Hold, hold. আইও, আইও। এ, মাতিও না, আমি আছি। আব্বা। এক কাম করি, তোমার ফাতারে বাকি। এই, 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 এই। না, ঠিক আছে, আইরাম তো। ও ফুরুত, কমরুদ্দিন রায়বাররে তুই বিশ্বাস করস? দেখছত নি, মখতসরর বউ সুন্দর নি? আড়ুয়া জাড়ুয়া সিধা এগু ফুড়ি বিয়া করাইছে। অউ দেখ, তুই অগুরে দি আমারে বিয়া করাইতে চাইছলে না নি? রায়বার অগু, ইগুরে দি আমি বিয়া করতাম নায়, আমি অইন্য রায়বার ধরিয়া বিয়া করমু। ইগু বাটপার। মাবুদ, অত প্রেশার কিতার লাগি লও? প্রেশার লইয়া তো মাথা খালি অই গেছে। আমার কথা হুনো। আচ্ছা, কও। কমরুদ্দিনে এগুন মিছা মাতে, মিছা তো মাতছে আমরার লগে। কইলো কত সুন্দর বউ দিছে বুরু মিয়ার ফুয়ারে। অখন দেখলাম কিতা, পাগলে পাগলরে বিয়া করছে। এবলা বুঝো, কমরুদ্দিনর কমরর লারা, তারে হিকাইমু পাই। এরে দি আমার বিশ্বাস উশ্বাস নাই রে বা। হুন, আমার মা বাপে যেন পছন্দ করবা, তারার চয়েস লাগবো, অনউ মা বাপর পছন্দে আমি নিজে বিয়া করমু। ওই রে বা, তোর এক মা বাপ পাইছত, বুঝছত নি? তোর মা বাপে মিলিয়া যুন তোরে বিয়া খান্তা করাইন, তে আমার কপালো বিয়া জুটবো। এরে হুন রে, আমার মা বাপে যেন বিয়া করাইবা, অনউ বিয়া করমু। আমি কমরুদ্দিনর লগে নাই। কমরুদ্দিনর লগে তো আমিও নাই। হে চিটার, হে বাটপার, তার উস্তাদ চিটার। বুঝছো নি? অউ যে অতা কানা, কানা অইলো গি আরো বড় বেইমান। এরে হুন রে, আগরবার টেকা দিয়া লস খাইছি, অখনকুবার দিলে তো পুরা লস থাকলো অনে। ইতা লগ ছাড়ি দিবার কাম। ইয়াল্লা, আমি তো দিলাইতাম চাইছলাম, যেজন দিতাম, তে তো আগুন থাকলো অনে জ্বলো। পুরা ফট্টাস, বুঝছত নি? আরেক কাম কর, তুই ছোটো মুটো মানুষ, তোরে আর কিতা দিবো রে বা সোনা, বুঝছত নি? আর কানা সানার লগ ইতা বাদ দিলা। অখন অইলো গি আমার কথা হুনো, কানা অউক আর টানা অউক, আমার এগু বউর দরকার। সোনা মাই, নু জুইতে বউ পড়ি যাইবে। আমি একটা জিনিস বুঝলাম না গো মাই, আমি একটা জিনিস বুঝলাম না। আমারে কিতার লাগি আমার জামাইর লগে নিলা না? আচ্ছা, হুনো আমার কথা হুনো। তারা গেছইন, এক কামে বারাইয়া গেছইন। তারা বাড়িত আউক্কা, আইয়া আরলে আমি সুন্দর করি বুঝাইয়া কইমু তুমারে, তুমার বাড়িত নিয়া দিয়া আইতা। আমার বাড়িত আমি যাইতাম না, আমার জামাইরে লইয়া পরে যাইমু। তুমি কেনে বুঝো না গো বইন? ওই না, আম্মা। আম্মা, আচ্ছা গো মাই, আম্মা উবারা। আম্মা। আইও, আইও। কিতা রে কমর? এ, এ, আও, আও, আও। এরো বেড়া লাগি যার না কিতা? বুড়ো কই নিয়া যায়? ও ভাই, ডর করে। আইও, আইও। আস্তে গো, আস্তে, আমি পড়ি যাইমু গো, মাই গো, মাই গো। আও, আও। ও আল্লাহ, লুট, লুট, বাবু। ও বাবা, তুমি আইছো নি? কত লেট করে গেলে রে বাবা, আমি কুন্তা বুঝলাম না। ও কাফিন্নি, কাফিন্নি, তুই আইছস বালা করে, তোর রডিগুরে লগে আনছস কেনে? কইন্যা। কিতা? তুমি তো কইছলা কুনু অসুবিধা অইতো না। অইছে নি? দেখো বালা করি। অসুবিধা যখন একটা ঘটি গেছে বা অলি মিয়া, বুঝছো না নি? এখন আমার ফুয়ারে তো আমি সমাধান দিতাম পাররাম না, বুঝছো না নি? আমার ফুয়ায় তো ইগু মানের না। ওই, ওই, এরে বাজি, অগু দেও আর অগু আনো। ইস রে, কিতা করতায়? ও বা বুরু মিয়া, আমার ফুড়িরে বিয়া দিলাইছি রে বারোখানো। ইনো সংসার করের। অখান তনে আনিয়া কিলান দিমু রে বা, অখানতা তুমার ফুয়ারে বুঝাও। এরে, তাইন তো ঠিক কথাউ কইছইন। ফুড়িরে বিয়া শাদি দিলাইছইন, আরকজনর লগে ঘর সংসার করের। অখন হি সংসার থইয়া ই সংসার আনিয়া দিবা কিলা তাইন? ফুয়ারে একটু তা বুঝাও। বুঝাইতাম কিলা? তার লাল টুকটুকা, লাল টুকটুকা অইতো তার, অখন তো অইলো কালা টুকটুকা। অখন মিলাইতাম পারলাম না, তারে আমারে কত যন্ত্রণার মাঝে পড়ছি আমি। অয়, অয়, অউ যে বেটি এখান কথা কইলো, বুঝছো নি বা বুরু মিয়া? কত সুন্দর এখান কথা কইলো। অউ অলা একটা সমাধানর পথ আনো, আরক বেটার বউ আরক বেটার গেছে কিলাখান ঘর ছাড়া করি আনিলাইবা। না কিতা কই বুরু মিয়া? জি অয়। আমরা বালার লাগি একটা ভুল করিলাইছি। অখন মনো করইন না, আমরার পক্ষ থাকি মাফ চাইলাইরাম, না কিতা? অয়। একটু বুঝাইন তালই সাব, ফুয়ারে। অয়, আমরারে মাফ করি দিলাউক্কা। অয়, অয়। আর বুঝাউক্কা, বালা করি। বুঝাউক্কা। এঙ্গা দাড়ির ফুয়া, এই, অত বছর ধরি আমি বিয়া শাদি করাইরাম, কোনোদিনও আমার ভুল অইছে না। লাইফে জীবনে পয়লা প্রথম ফার্স্ট তুই আমারে, বুরু মিয়ারে দেওয়াইয়া বেইজ্জত করাইরে না নি? তোরে আমি এঙ্গা চেকুরার চেকুরা, জানে করার ভিতরে আস্তা করি দাও। ও উস্তাদ, আমি হিবায় না, বাবা ভাই, ও ভাই। এই, কিরে করো, কিরে করো, তুই কিতা করছো? এই, এই, কান্না করে কান্না, এই বাজি আছে, এই কান্না করে। এই, আমি এখানে কইবার না করলাম। আমার জীবনে লাইফে পয়লা প্রথম ফার্স্ট আমি বেইজ্জত অইছি। ওই, ওই, তুমি কান্নার নাই, তুমি বালা, তুমি দেখরায় ঠিক মতো। বাবু, একটা কাম করো রে, যা অইবার তো অই গেছে, বুঝছো না নি? অখান লইয়া তুমি সংসার করিলাও রে। ও না, বাজি অইতো না। অইতো না, আমার অউ লাল টুকটুকা অউ দরকার। হায় রে হায়, অউ লালর মাঝে কিতার লাগি তোর চোখটা গেল? এরে, বাবায় তুমারে চালাইমুনে, যেটা লাগে, যেটা বাবার তৌফিকে ধরে, সবটা সবতা তুমারে দিমু, বুঝছো নি? আর হারে না রে পুত, আর বেটার বউ, বুঝছো না? তুমি ইনো কিলা যাইতায়? মানিল, মানিল। আরে, বলার মালা লেখা দে। ও, কইয়া, কইয়া যাবো। যেন মানরাম, তুমার রাইত ঠিকউ রইছে, আর আমার বউ বদলি গেছে।